โอ้ย หอยเชอรี่เนาะ ขนาดปานนี้ยังขึ้นมาเกาะอยู่ หอยเชอรี่ก็ได้ โอ้ย เฮ็ดจั่งใด หอยเชอรี่ หอยเชอรี่ ขึ้นมาจับสูงๆ ขอกราบสวัสดีพี่น้องทั่วไทย ทุกคนทุกหม่องทุกบ่อน เปิดช่องตาสิงห์ทองมากะมาเบิ่ง พามาเบิ่งเข้าตอนเช้าครับพี่น้อง หลังจากฝนคือสิหมดแล้วครับพี่น้อง มาเลาะเบิ่งน้ำครับว่าสิมีหม่องน้ำฮั่วน้ำหยังบ่ เพราะว่าฝนหมดแล้ว เราต้องกักน้ำไว้พี่น้อง กักน้ำไว้เพื่อว่าให้เข้าเพิ่นได้แก่เนาะ ให้เข้าได้แก่ ถ้าเราให้น้ำหมด น้ำหยังเกิด น้ำฮั่วน้ำหยังซี้ เข้าเราก็สิบ่แก่ปานใดเนาะ บ่ทันสมควรพอสิเปิดน้ำออกเนาะพี่น้อง ครับ เบิ่งหอยเชอรี่ เบิ่ง โอ้ย ขนาดไอ้เข้าสูงแล้วก็ยังขึ้นมาเกาะหอยเชอรี่ครับพี่น้อง เบิ่ง ผู้ใดอยากได้เอาไปเพาะพันธุ์ไว้ถ้าเฮ็ดประโยชน์อย่างอื่นก็บ่อึดเลยครับพี่น้อง บ่อึดเลย แต่ว่าใส่ยามาให้กินหลายแล้วล่ะครับพี่น้อง นี่ก็หลงเหลือมาส่ำนี้ล่ะ ก็ซ่างเถาะ ส่ำนี้เข้าแก่ละ เข้าแก่แล้วบ่เป็นหยังดอกครับ ครับ มาเบิ่งนำกันครับ สำหรับคลิปนี้ก็มาเบิ่งใกล้ๆนำกัน มาเบิ่งทางหน้าก่อนครับพี่น้อง ว่าเป็นจั่งใดครับพี่น้อง